코골이 심한 아이들 그냥 두지 마세요. 어릴 때 코골이가 심하면 아이들의 성장과 발달에도 영향을 줍니다. 소아 코골이의 원인은 편도와 아데노이드 비대증, 비염이나 축농증 등의 코 질환, 비만이나 두개 앞면의 골격 이상, 이런 원인들이 있습니다. 이것들이 대부분은 단기간에 해결되기가 어려운 문제들입니다. 오래 방치가 되면 성장지연, 학습장애, 과잉행동이나 정서 문제, 또 안면골격의 발달 이상과 같은 여러 가지 문제들이 생기게 됩니다. 어린이 코골이는 이런 다양한 원인에 따라서 수술적인 치료가 필요할 수도 있고 꾸준한 비염 치료나 관리가 필요한 문제일 수도 있기 때문에 코골이가 심한 아이들은 나중을 위해서 꼭 진료를 한번 보셨으면 좋겠습니다.